বলেছিলাম একদম টপ মাথায় দেখাবো পাহাড়টা কীরকম ভিউ। চলে এসেছি, অনেক কষ্ট হয়েছে কিন্তু এসেছি। এই যে এই যে কি ঠিক আছে তো? হ্যাঁ একদম বল। একটু কষ্ট হয়েছে নাকি? কষ্ট তো হবেই। এবার ভিউজটা से तेरा पता पूछता हूँ अब तो आजा तू कहीं से परिंदों की तरह ये दिल है सफर में तू मिला दे। ঘুম ভাঙা কোনো সকালে সূর্যটাকে দেখা, আর মোরা কোনো দুপুরে গুনগুনিয়ে গাওয়া, পথহারা সব পথিকের সবটাই ভালো লাগা। हवा ने कुछ बात छेड़ी हल्की, मिट्टी ने खुशबू बिखेर दी, मैंने भी चुपके से इन लम्हों में अपनी सी दुनिया समेट ली। धीमे धीमे ये रंग कहे चांद की चांदनी आसमां